ครับ สวัสดีครับ ไร่อ้อยยศชัยเปิดผลครับ มื้อนี้สั่งทุเรียนมา ทุเรียนมาส่งตะเขาสมิง สามลัง ลังละสี่ลูก หน่วยละประมาณ 3-4 โลเนี่ยนะ 4 โลกว่า 5 โลเนี่ยนะ ฝากกดติดตาม กดไลค์ กดแชร์นะครับ หน่วยหนึ่งประมาณ 3-4 โลนี่ละ 4 โลไปถึง 5 โล ใหญ่อยู่ครับ มีแต่หน่วยงามๆ ครับ สามลัง แกะออกสภาพดีอยู่ ทุเรียน แก่ดี พูเต็มดี เต็มพูเต็มตาดี เนี่ยครับ ทุเรียนมาจากเขาสมิง สั่งมา มาส่งวันมื้อวาน ส่งวันอาทิตย์ หน่วยงาม ใหญ่ดีครับ สภาพสมบูรณ์ดีอยู่ มานำกันสามลัง แกะเบิ่งลังหนึ่งแล้ว ตัวทุเรียนก็ ทุเรียนน่าจะแก่ดีพุ้นละ สุกพร้อม สุกประมาณ 3 มื้อน่าจะกินได้อยู่ 2-3 มื้อน่าจะกินได้ นี่ครับ นี่สั่งมาในนี่ละ ในเพจเพิ่นนี่ละ มาส่งเมื่อวานนี่ มาจากเขาสมิง นี่แหละครับ อีกประมาณ 3 มื้อที่แกะได้ครับ เครื่องจักรในการปั่นหมูได้ดีมาก เครื่องจักรสั่งแล้วเป็นอาทิตย์จังว่ามาอยู่ เป็นอาทิตย์ที่ใส่ไม่โซอาทิตย์ บ่ ยกขึ้นมาดูหน่อยครู เออ ไม่ ยกลูกมาดูดิ โอ้ ทูได้สั่งไหม ทูสั่งลูกหนึ่ง แสดงว่าอยู่ในนี้หมดแหละ นี่แหละครับ สั่งมากินกัน อยู่ในทีมงานนี่แหละ ฝากกดไลค์ กดแชร์ กดติดตามนะครับ ครับ สั่งมากินอยู่ในร้านนี่แหละครับ ผู้ละลูกสองลูก อ๋อ ได้ เดี๋ยวค่อยเลือก เดี๋ยวก็เลือกก็ได้ เพราะว่ายังไงมันก็ได้อยู่แล้วแหละ มันยังไม่พร้อมกินหรอกมั้ง น่าจะประมาณ 2-3 วันอยู่ มีแต่หน่วยงามๆ ครับ ฝากกดไลค์ กดแชร์ กดติดตามด้วยนะครับ เดี๋ยวมื้อฮอดมื้อปอกสิรีวิวให้เบิ่ง ขอบคุณครับ สวัสดีครับ